พี่น้อง วันที่ 22 สิงหาคม 2569 เป็นมื้อสันวันชอบ มื้อประกอบวันดีของหมอลำใจเกินร้อยอีกวันหนึ่ง พี่น้องเอ๋ย เพราะวันที่ 22 นั้นจะเป็นการปฐมนิเทศ พี่น้องเอ๋ย มีพิธีไหว้ครูพร้อม มีการต้อนรับศิลปินคนใหม่พร้อม แล้วก็มีกลุ่มปิดสตรีมมิ่งด้วย พี่น้องเอ๋ย วันที่ 22 สิงหา และเขาเจ้าก็เรียกมื้อนี้เป็นมื้อเปิดซิงเกิลใหม่ ซิงเกิลแรกของพระเอกหมอลำใจเกินร้อย ผู้เป็นตาฮัก นั่นคือเล็กธนกิจออกซิงเกิลแรก หัวหน้าบอยให้ออกซิงเกิลแรก เสียงแคนผู้บ่าวน้อย รูปหล่อเสียงดี มีมาตรฐานอีกหนึ่งคน เป็นตาฮัก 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 เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง พระเอกเล็กธนกิจก็ได้ พี่น้องเอ๋ย ช่วงนี้ไปอันนั่น ไปออกรายการบัลลังก์หมอลำช่องเจ็ดสีทีวีเพื่อคุณเนาะ หล่อเป็นตาหน่าย ยิ้มออกนี่ โอ้ย โลกสดใส แต่หน้าลาวสิเรียบๆ เนาะ ลาวสิเป็น คันสิว่าเป็นคนขี้เล่นก็บ่คือ คันสิว่าเป็นคนเรียบๆ คือเป็นจั่งใดอะ เป็นตลกหน้าตายจั่งใด บัดยามอยู่กับเบนซ์ ศุภชัย แฮ่งเข้ากันดีเนาะพี่น้อง ออกซิงเกิลแรกในชีวิตพะนะ ลาวว่านั่นน่ะ ผู้บ่าวเสียงแคนผู้บ่าวน้อย ทีมงานของหัวหน้าบอย ศิริชัย เตรียมตัวให้พร้อม 22 สิงหาคมนี้ รับฟังพร้อมกันทั่วประเทศ เสียงแคนผู้บ่าวน้อย นอกจากนั้นก็เป็นการปฐมนิเทศปีที่ 11 ของหมอลำใจเกินร้อย บ่แน่สิเอาศิลปินใหม่มาเปิดตัวมื้อนั้นก็ได้พี่น้อง เพราะว่าตอนแรกเป็นรูปเงาๆ ดำๆ เนาะ ว่าศิลปินคนใหม่เป็นใคร บัดนี้ก็เปิดเผยออกมาแล้ว แม่พญาคนใหม่ แม่เพชรลา หนอมวารี พี่น้องเอ๋ย เคยอยู่กับอันระเบียบวาทะศิลป์นำกันมาก่อน ตอนนี้มาขึ้นกับหมอลำใจเกินร้อย เพราะว่าแม่พญาที่ออกไปก็มีคุณแม่เล็กนิลวรรณ คุณแม่ ถึงบทหลายก็ต้องหลาย สิไปโง่ดอกมันหยังนั่นแหม แม่เพ็ญนภา ผ่องพันธุ์เนาะ บัดนี้เพิ่นออกไปธรรมดาล่ะ วัฏจักรหมอลำเนาะ เขามาเก่าไปใหม่มา คุณแม่สองท่านนั้นออกไป เราก็ได้คุณแม่คนใหม่มา คือคุณแม่เพชรลา หนอมวารี พี่น้องเอ๋ย เนี่ย เพิ่นสิมีกลุ่มปิดวันที่ 22 นี่เด้อ 22 นี่เด้อ เข้าไปซื้อกลุ่มปิดด่วน คันผู้ใดสิไปเบิ่งอยู่หน้างานนี่ เพิ่นรับจำนวนจำกัด เฮาเบิ่งกลุ่มปิดนี่ล่ะพี่น้องเอ๋ย หมอลำใจเกินร้อย มื้อสันวันชอบ มื้อประกอบวันดี 22 สิงหา มื้อปฐมนิเทศ มื้อไหว้ครู มื้อออกซิงเกิลใหม่ของพระเอกเล็กธนกิจ เสียงแคนผู้บ่าวน้อย และค่อยเดาเอาว่าน่าจะเป็นวันเปิดตัวแม่พญา แม่พญาเพชรลา หนอมวารีด้วยพี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ